హలో పీపుల్, ఐమ్ యశ్వేత ఫ్రమ్ ఎక్స్ప్లోర్ పిలా. సో ఈరోజు ఇంకో మంచి ఇన్ఫర్మేటివ్ షార్ట్తో నేను ముందుకు వచ్చేసాను. అదేంటంటే మీరు అసలు నెగ్లెక్ట్ చేయకూడని విషయం అనమాట. అదేంటో తెలుసుకునే ముందు మన ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోని లైక్ చేసి కావాల్సిన వాళ్ళకు షేర్ చేయండి. సో అదేంటంటే మన వాషింగ్ మెషిన్ డ్రమ్ క్లీన్ అనమాట. ఇది చాలామంది నెగ్లెక్ట్ చేస్తారు, బట్ ఎవ్రీ 2 to 3 monthsకి ఒకసారి దీన్ని కంపల్సరీ మనం క్లీన్ చేసుకోవాలి. లేదంటే చాలా అనవసరమైన బ్యాక్టీరియా, ఫంగస్ అన్నీ చేరుకొని అవి మన బట్టలకు అంటుకొని మనకు తెలియలేని రోగాలన్నీ తెచ్చిపెడతాయి అనమాట. సో దాన్ని మీరు నెగ్లెక్ట్ చేయకుండా ఎవ్రీ 2 to 3 monthsకి డ్రమ్ని క్లీన్ చేసుకుంటే కనుక మీకు చాలా మంచి రిజల్ట్స్ అనేవి ఉంటాయి మీ హెల్త్లో కానీ మీ బట్టల్లో కానీ. అండ్ లింట్ కూడా క్లీన్ చేసుకున్నప్పుడు వాషింగ్ మెషిన్ కూడా నీట్గా ఉంటుంది. సో నేను యూజ్ చేసే ప్రోడక్ట్ ఏంటంటే స్కేల్ అవుట్ అని చెప్పేసి ఉంది చూడండి. ఈ లిక్విడ్ యూజ్ చేస్తాను. దీంట్లో మీకు పౌడర్ కూడా దొరుకుతుంది. ఒక్క డబ్బాలో నాకు తెలిసి 3 sachets ఏమో వస్తాయి. అవి మీకు 3 timesకి ఈజీగా వచ్చేస్తాయి. సో నేను ఈ లిక్విడ్ వాడుతున్నాను ఇప్పుడు. సో ఈ లిక్విడ్ని షేక్ చేసేసి ఇప్పుడు ఈ 1 cap ఫుల్ ఆఫ్ ఈ డిటర్జెంట్ని వాషింగ్ మెషిన్లో వేసేస్తాను. నాది ఎల్జీ వాషింగ్ మెషిన్ విత్ కెపాసిటీ ఆఫ్ 6.5 kg. ఇది కూడా చేసే ముందు మీరు ఇంకో ఇంపార్టెంట్ పని చేయాలన్నమాట. అదేంటంటే ఇక్కడ కనిపిస్తుంది కదా, లింట్ కలెక్ట్ చేసుకుంటుంది మన బట్టల్లో నుంచి. సో దీన్ని కూడా మనం క్లీన్ చేసుకోవాలి. దీన్ని 1 monthకి ఒక్కసారి కాదు, రెగ్యులర్గా క్లీన్ చేసుకోవాలి. ఇప్పుడు చూడండి దీని లోపల ఎంత చెత్త ఉంటుందో. నేను ఆల్రెడీ 1 week బ్యాక్ ఇది క్లీన్ చేసుకున్నాను. చూడండి ఎంత డర్టీగా ఉంటుంది. సో దీన్ని క్లీన్ చేసుకునే ఈజీ వే, ఒక టూత్ బ్రష్ తీసుకొని దీన్ని అంతా ట్యాప్ కింద పెట్టి గీకేసేయండి. సో ఇదంతా క్లియర్ అవుట్ అయిపోతుంది. ఇది నేను బ్రష్తో క్లీన్ చేశాను. మన ఓల్డ్ టూత్ బ్రష్ ఏదైనా తీసుకోండి. సో ఇదంతా క్లీన్ అయిపోయింది. ఇప్పుడు ఈ లోపల పార్ట్ మనం తీయలేము, క్లీన్ చేయలేము. సో బయట ఉన్న పార్ట్ని మనం క్లీన్ చేసేసుకోవాలి. ఇలాగా ఇంత నీట్గా ఉంది. ఇప్పుడు మనము దాంట్లో ప్లేస్ చేసుకోవాలి. ఇక్కడ నుంచి అయితే తీసాను, అక్కడ మళ్ళీ బ్యాక్ ప్లేస్ చేసేస్తున్నాను. అండ్ ఇప్పుడు ఈ డిటర్జెంట్ ట్రే ఏదైతే ఉంటుందో దీంట్లో నేను మళ్ళీ ఇంకో కప్ ఆఫ్ డీస్కేల్ వేస్తున్నాను. వేసేస్తే క్లోజ్ చేసేసి నేను ఆన్ చేస్తున్నాను. ఆన్ చేస్తే ఇక్కడ మనకి ఆప్షన్స్ కనిపిస్తాయి కదా, దీంట్లో డ్రమ్ క్లీన్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోవాలి. ఇప్పుడు అది 8 number ఉంది కదా, 8 వచ్చేంత వరకు ప్రెస్ చేస్తూ ఉండాలి. సో ఇప్పుడు 8 వచ్చేసింది. దెన్ ఐ నీడ్ టు స్టార్ట్ ద ప్రోగ్రామ్. సో అది మనకు టైం చూపిస్తుంది, ఎంతవరకు టైం పడుతుంది అని చెప్పేసి. సో అది స్టార్ట్ అయిపోయింది. ఇక్కడ టైం నాకు తెలిసి రికార్డ్ అవ్వట్లేదు, షేకీగా ఉంది, బట్ 90 minutes చూపిస్తుంది. అంటే మినిమమ్ ఒక 1.5 hour అనమాట. సో 1.5 hourలో ఆ టబ్ అంతా మంచిగా క్లీన్ అయిపోతుంది. దెన్ నెక్స్ట్ వీఆర్ రెడీ టు వాష్ అవర్ క్లోత్స్. సో ఈ వీడియో కనుక నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ఎక్స్ప్లోర్ పిలా ఛానల్. అండ్ ఇన్ఫర్మేటివ్గా ఉంది అనుకుంటే మీకు నెక్స్ట్ ఇంకేదైనా ఇన్ఫర్మేషన్ వీడియోస్ కావాలనుకుంటే వాటిని కూడా కామెంట్ చేయండి. సో ఐ డెఫినెట్లీ ట్రై టు షూట్ దోస్ వీడియోస్ అండ్ పోస్ట్ ఫర్ యూ. నెక్స్ట్ డిష్ వాషర్ క్లీనింగ్ ఎలా చేసుకోవాలనేది కూడా చూపిస్తాను నెక్స్ట్ వీడియోలో. అంటిల్ దెన్ బాయ్.